구독과 좋아요는 저에게 큰 원동력이 됩니다. 안녕하세요, 샤온입니다. 여행을 준비를 하고 있습니다. 여행 가기 전에 엔진 오일을 갈아야 할 것 같습니다. 시기도 되었고 10개월 7,000km 정도 되었기 때문에 정정비 경험 삼아서 R 엔진 오일을 교체해 봤습니다. 폐 엔진 오일도 그렇고 공임나라 공임비가 16,000원 정도이기 때문에 고생에 비해서 공임 단가가 낮아서 굳이 해야 되나 라는 생각이 들었습니다. 그러나 향후 경정비를 계속하고자 하는 분들에게는 정비의 입문이라고 생각하시면 될 듯하여 진행을 하게 되었습니다. 어우, 인당 덥네.
필터를 이렇게 필터를 빼줍니다. 이렇게 물리고요. 그리고 새 걸로 가지고 있는 엔진 오일 새 거를 가지고 오링을 잘 들어갈 수 있도록 엔진 오일을 발라줍니다. 그리고 여기도 마찬가지고요. 들어가겠습니다. 잔유가 있기 때문에 6리터만 넣어도 거의 풀까지 차는 것 같습니다. 다시 한번 찍어 보도록 하겠습니다. 여기 보시면 풀까지 찼죠. 이제 류유가 있는지 확인을 해 보겠습니다. 시동을 걸어줍니다. (20분) 시동 후
딱 하프에 와 있네요. 엔진 오일을 갈아주니까 부드러워진 느낌입니다.